네, 여러분 안녕하세요. 탑입니다. 자, 오늘 이 시간 중년의 건강 코골이 방지 7가지에 대해서 여러분과 함께 얘기를 나눠볼까 합니다. 자, 저도 이렇게 피곤하거나 그리고 저도 잘 모르는 상황에서 코를 곤다는 얘기를 가끔씩 듣기도 합니다. 매일 고는 건 아닌데 어떤 몸 컨디션에 따라서 코를 곤다 하는 얘기를 듣고 저도 이 뭐지?' 하고 이렇게 의아했던 부분도 있습니다. 자, 그렇지만 제 나이를 먹거나 신체의 어떤 기능이 아무래도 저하되고 이러면 코를 골 수 있다 하는 건 이제 인정을 해야 되겠죠. 예. 자, 그래서 7가지에 대해서 여러분과 함께 하나하나 알아보도록 하겠습니다. 첫 번째, 오늘 이 코골이를 줄이는 7가지 이 방법은 이제 미국의 폭스 뉴스를 통해서 알려졌던 그런 내용임을 미리 알려드립니다. 첫 번째, 적절한 수면 자세를 취하라. 대체적으로 저도 이렇게 이제 바로 천장을 보고 바로 눕는 자세로 이렇게 많이 수면을 취하기도 합니다. 자, 그런데 이제 코골이가 이렇게 심해질 경우에는 그런 경우는 이제 방법을 측면으로 옆으로 모로 눕는 방법을 한번 시행을 해 보면 조금 이렇게 코골이 소리가 좀 작아진다 하는 이런 방법이 있습니다. 자, 똑바로 이렇게 누워 자는 이런 습관을 또 가진 분들은 이 측면으로 이렇게 옆쪽으로 돌아서 자는 것이 불편할 수 있지만 코를 많이 골 경우에는 이 방법도 왼쪽 편으로 눕는 게 좋다 하는 그런 정설이 있습니다. 자, 그래서 등에 테니스 공 같은 거를 이렇게 붙이고 자면 똑바로 누워 잘 수 없기 때문에 자연스럽게 옆으로 눕는다 그러는데, 저의 경우는 이제 저 양쪽 이제 사타구니 안쪽으로 벽에 작은 것을 하나 물고 이렇게 옆으로 눕게 되면 그나마 좀 편안함을 느낄 수 있고 코골이에 대한 부분도 좀 줄어드는 그런 부분을 느낄 수가 있습니다. 자, 여러분 이제 코골이가 심하신 분들은 이렇게 정면으로 누워 자기보다 측면 왼쪽으로 이렇게 돌려 자는 방법도 한번 연습을 해 보시기 바랍니다. 두 번째, 체중을 줄여라. 저 역시도 이렇게 체중이 보통 한 10kg 정도 지금 이렇게 불었던 부분이 맞습니다. 그래서 이 뭐 체중 때문에 코골이를 한다? 그건 모르겠는데 아무튼 체중 과체중이 되면 이제 목 부위에 이렇게 지방 조직이 이제 기도를 압박하기 때문에 여러 가지 이제 코골이에는 좋지 않은 그런 부분이 나올 수가 있다. 그래서 목 안이 상대적으로 줄어들면서 코골이가 나타난다. 전문가들은 이렇게 얘기를 합니다. 자, 그래서 살을 빼면 다양한 측면에서 건강이 개선이 되면서 코골이도 좀 줄어들 수 있다. 그렇고 보니까 대체적으로 이렇게 이제 살이 좀 찌고 비만인 경우 코를 많이 곤다는 게 저도 이렇게 옆에 주위의 사람들을 보면서 좀 느낍니다. 이 비만 그리고 이제 과체중인 분들이 코는 좀 많이 골긴 하더라고요. 자, 이런 부분도 이제 살을 좀 빼면 코골이에도 도움이 된다. 그리고 이제 세 번째, 코 안. 자기 전에 코 안을 이제 씻거라. 이제 미지근한 물, 뜨거운 물로 코 안을 샤워해 주는 게 이렇게 도움이 된다. 식염수로 이렇게 또 코를 씻어내면 습기를 유지하면 코골이에도 도움이 된다 하는 얘기입니다. 자, 네 번째, 이제 알레르기 유발 되는 그 항원을 재개하라. 저도 이제 아침에 항상 기상을 하면 바닥에 이렇게 깔았던 이불을 항상 발코니에서 틉니다. 그렇게 해서 뭐 이제 수면 중에 나올 수 있는 각질이라든지 각피라든지 뭐 이런 조각들이 있을 수 있기 때문에 항상 아침에 트는데 그런 부분이 상당히 도움이 됩니다. 그래서 뭐 우리가 눈에 보이지 않는 뭐 진드기라든지 여러 가지 먼지 등을 이렇게 침구를 통해서 틀어주는 것도 여러 가지 코골이에 도움이 된다. 자, 그리고 다섯 번째, 목 위치, 이제 베개를 베는 그 위치를 좀 조절을 해서 저의 경우도 이제 전에는 머리 부분에 베개를 놨다면 조금 아래쪽으로 목을
조금 올려주는 이런 부분으로 이제 정면에 누웠을 때는 그렇게 좀 이렇게 변화를 줬는데 조금 피곤하지 않을 때는 코를 고는 부분이 상당히 이렇게 줄어들었다 하고 이제 옆에 집사람한테 물어보는 부분인데 그런 부분은 많이 개선이 되었습니다. 자, 그리고 여섯 번째, 잠자기 전에 술을 과음을 하면 당연히 코를 많이 고는 상황이다. 그래서 음주, 술을 수면 전에 안 먹는 것이 좋다. 음주를 과하게 하면 수면을 또 방해도 하지만 코골이를 좀 하는 사람이 술을 먹게 되면 더더욱 코골이도 심해지고 숙면을 취하기가 어려워진다 하는 얘기입니다. 자, 마지막 일곱 번째입니다. 염증을 없애야 한다. 염증이 이제 목 그리고 코 뿐만 아니라 이렇게 염증이 좀 이렇게 있게 되면 아무래도 코를 골 수 있는 그런 부분이 많이 됩니다. 그래서 이제 사우나라든지 코 안을 습기로서 이렇게 좀 이렇게 완화를 시켜줄 수 있는 그런 방법. 뭐 이렇게 뭐 축농증이라든지 이런 분들 있잖아요. 코가 맹맹하게 이런 분들, 그리고 환절기에 감기라든지 이런 부분들도 이 코고는 부분에서는 아무래도 좋은 영향이 없기 때문에 코 안, 그러니까 염증을 미리 완화시켜주는 부분이 코골이를 예방하는 일곱 가지 방법 안에도 상당히 도움이 된다 하는 얘기입니다. 뭐 가장 큰 것은 뭐 자세네요. 역시 자세, 자세를 수면 때 올바르게 하고 과음하지 말고 피곤하지 말고 뭐 이런 부분들이 필요하다 하는 얘기입니다. 코골이가요 진짜 심각하고 내가 잠을 안 자는데 옆에서 코를 골면 진짜 수면을 취하기가 어려워요. 그런데 내가 빨리 잠이 들고 나는 코를 고는 걸 모르면 옆 사람도 엄청난 피해를 주는 겁니다. 아무튼 이 코골이도 결국은 이 건강에도 적신호가 올 수 있기 때문에 무호흡증 이런 것 때문에 걱정이 되기 때문에 코골이 예방도 할 수 있는 만큼 우리가 신경을 쓰면서 예방을 해보는 것도 건강을 위해서 좋은 방법이다 하는 얘기를 드립니다. 감사합니다. 타협이었습니다.